गाइस वेलकम बैक टू माय चैनल आस्क मी रेसिपीज एंड ब्लॉग्स। सो इवाला ई वीडियो ना दग्गर उन्न ज्वेलरीनी मीकु चूपिंचबोतुन्नानु। दानिकंटे मुंदु मा चैनल इंका सब्सक्राइब चेसुकोकपोते वेंटने वेळ्ळि सब्सक्राइब चेसुकोंडि। सो इप्पुडु मनं वीडियोलोकि वेल्लिपोदां, लेट्स स्टार्ट। सो इपड़े नीतू ना दर इयर रिंग्स चूपिबोतुन्नानु। इवच्चे पेद साइज बुट्टलु। सो इवच्चे नीतू गैलेरिया इंतिस हाई फैशन ज्युवेलरी अच्छे सेकंड फ्लोर तीसुकुन्नानु। गैलेरिया इवे चाल तक पड़ाई, नार्मल 600-700 एंत पड़ाई। सो इत चूँ कंप्लीट अंत नार्मल कत्या अला वाई का पैन पेकने लेंत बुट सैज मतलब कोई चीजें अंत कंपारेटिव वेरे बुटल उबी। नेक्स्ट इवे वीटे इंका चुटल इला सेम मॉडल का इकड़ स्टोन डिफरेंट डिफरेंट वन इवे 250-300 पड़ेटे अंत। सो नेक्स्ट वो इवी गैलेरिया को गैलेरिया कुशल्स इवीड चाला बहुत नार्मल ऐ प्रति ड्रेस की सैट ज्युवेलरी अन्ट इधे आलमोस्ट एव्री ट्रेडिशनल ड्रेस की नार्मल चूड़ी पेटना चाल बहुत अनर्कली चूड़ी का। कास्ट गुर्त अराउंड 800 प्लस अला उठाई कास्ट करेक्ट गुर्त। नेक्स्ट वो ఇవి కూడా బుట్టలే సేమ్ అదే షాప్ లో ఉన్నవి కుషల్స్ గ్యాలరీలో। ఇక్కడ వచ్చేసి పైన టెంపుల్ ఇచ్చారు, కింద కూడా టెంపుల్ ఇచ్చారు అన్నమాట। అలాగే ఇక్కడ లక్ష్మీదేవి ఉంది పైన। సో ఈ మనం పెట్టుకుంటాం కదా చో దగ్గర, ఇక్కడ కంప్లీట్ గా లక్ష్మీదేవి వచ్చేసి కింద బుట్టల దగ్గర నెమలులు వచ్చాయి అన్నమాట। సో పీకాక్స్ వచ్చే దాని మీద కంప్లీట్ బుట్ట వచ్చింది। దీని డిజైన్ కూడా చాలా బాగుంటుంది। వీటి ప్రైస్ వచ్చేసి 1080 పడింది। నెక్స్ట్ వచ్చేసి నేను మీకు యాంటిక్ జ్యువెలరీ చూపిస్తున్నాను। ఇది వచ్చేసి ఇది కూడా కుషల్స్ లోనే, కుషల్స్ మాదాపూర్ లో తీసుకుంది। స్టోన్స్ ఎక్కువ ఉండడం వల్ల ఈ స్టోన్స్ కనిపిస్తున్నాయా, ఇది ఎక్కువ ఉండడం వల్ల వాడు రేట్ కూడా 2000 ప్లస్ చెప్పాడు, సమ్ 2000 చేంజ్. ఇది వచ్చేసి కంప్లీట్ బెల్ షేప్ లో ఉందన్నమాట జ్యువెలరీ కూడా। అలాగే కింద కూడా వచ్చేసి గుత్తులు గుత్తులుగా నార్మల్ పూసల టైప్ వచ్చే, అలాగే ఇక్కడ రెడ్ కలర్ స్టోన్స్ అలా వచ్చిందన్నమాట, ఇది కూడా బాగుంటుంది। नेक्स्ट नीन मीकु चूपिंचबोये मोडल चांद बाली मोडल अन्नमाट। इदि वच्चेसि अमर्पेट लो तीसुकुन्नामु। सो दि अमर्पेट लो वायलेट अंड पर्पल लो तीसुकुन्नामु। इदि दीनि प्राइस कूडा वच्चेसि ओक 1300 अला पडिंदि। इक पैन नुंचि किंद वरकु कंप्लीट स्टोन्स उन्नायि अन्नमाट। किंद वच्चेसि इला गुत्तुलु गुत्तुलुगा मनकि इच्चारु, मध्यलो ओक पेंकद वच्चिंदि, अलागे इक्कड नेमलिलुगा कूडा वच्चिंदि। नार्मल ऐसे प्रति ट्रेडिशनल वेर की चाल बहुत फेस चाल नी चूपे बैंगल्स अन्ट। सो इन बैंगल सेक्शन को वैसा इधे बेगम बजार 300 चेंज अला पड़ता है सर गुर्त कास्टे बैंगल्स लाव ऐसे सन्ग वेसको वाली नचो लाव बैंगल्स। सो इक लक्ष्मीदेवी यानी इला स्टोन मल्ल लक्ष्मीदेवी अला ग्रीन इंका पिंक स्टोन तो बैंगल अंत बैंगल्स चाल बहुत चूँ। इपड़ी सेकंड सेट ऑफ बैंगल्स अन्ट इवे कंप्लीट मोस्ट कलर कंप्लीट कलर वे पिंक वे इंका लाइट लाइट अक्कड़ ग्रीन फ्लावर्स टाइप दगर जस्ट फ्लावर चला वे इवे बेगम बजार टू बैंगल्स कॉस्ट 150 पड़ी कंप्लीट फोर अच्छे 300 अला सेट ऑफ बैंगल्स चूपा कदा इकडे ग्रीन अट्ला मध्य फ्लावर इवे अला बैंगल्स सेम कास्ट अंत पड़े गाँव इकड फ्लवर ऐसी जस्ट ग्रीन इला वनमे। सो वीट की वाट की लाइट डिफरेंस आलमोस्ट सेम बैंगल्स इंड। सो बैंगल्स अमेरपेट वायलेट अंड पर्पल दीन कास्ट टू बैंगल्स 400 पड़ाई। इवी पिंक चुड़ीदार पिंक सारीस मेद चाल बहुत।
ఈ జ్యువెలరీ వచ్చేసి యాంటిక్ జ్యువెలరీ అన్నమాట ఇదైతే ఇవి కూడా అమీర్పేట్లోనే సేమ్ అదే షాప్లో తీసుకున్నవి దీని ప్రైస్ వచ్చేసి 2 బ్యాంగిల్స్ 350 పడ్డాయి సో ఇవి ఈ సెట్ వచ్చేసి 700 ఇవి కూడా 300 అలా పడ్డాయి అన్నమాట సో వీట్ మీద కూడా నార్మల్ టెంపుల్ టైప్లో వచ్చింది నార్మల్గా స్టోన్స్ వచ్చేసి ఇలా వచ్చింది నార్మల్ సింపుల్గా బ్యాంగిల్స్ వేసుకోవాలి అనుకునే వాళ్ళకి చాలా బాగుంటాయి బ్యాంగిల్స్ అలాగే సేమ్ ఇది కూడా జస్ట్ ఒక గ్రీన్ ఇంకా పింక్ స్టోన్ వచ్చింది ఈ బ్యాంగిల్స్ కూడా ఇందాక చూపించిన బ్యాంగిల్స్ మోడల్ అనమాట సో వీటికి వాటికి పెద్ద డిఫరెన్స్ లేదు అవి వచ్చేసి యాంటిక్ జ్యువెలరీ ఇది నార్మల్ గోల్డ్ లాంటిది స్టోన్స్ కూడా గ్రీన్ ఇంకా పింక్ కలర్ స్టోన్స్ వచ్చేసి దీని మీద వచ్చాయి దాంతోపాటు అలాగే వైట్ వైట్ స్టోన్స్ కూడా వచ్చాయి ఇవి అన్ని ట్రెడిషనల్ వేర్కి కూడా మ్యాచ్ అవుతుంది బ్యాంగిల్స్ సింగిల్ బ్యాంగిల్ వేసుకునే వాళ్ళు ఉంటారు కదా ఇలాంటివి ప్రిఫర్ చేయడం బెస్ట్ ఇది కూడా సేమ్ వైలెట్ అండ్ పర్పుల్లోనే తీసుకున్నారు కాస్ట్ కూడా 350 అలా ఉంది నెక్స్ట్ వచ్చేసి ముక్కు పుడక అనమాట సో ఈ ముక్కు పుడకని తాజ్ కృష్ణలో తీసుకున్నాము ఇది వచ్చేసి ఒక 300 పడింది సో దీనికి ఇలా జస్ట్ స్క్రూ టైప్ ఇస్తారు జస్ట్ దాన్ని నోజ్ దగ్గర పెట్టుకుని ఎంత టైట్ కావాలి అని చెప్పేసి మనం అంతవరకు టైట్ చేసుకోవడం మాత్రమే అలాగే ఇంకొక మోడల్ ఇది కూడా తాజ్ కృష్ణలోని ఒక 200 పడింది జస్ట్ ఒక ఫ్లవర్లా వచ్చేసి మధ్యలో ముత్యంలా వచ్చింది ఇది జస్ట్ ఏం చేయాలంటే ఇలా నోజ్ దగ్గర పెట్టుకుని జస్ట్ ప్రెస్ చేసుకోవాలి మనం దీన్ని నోజ్ లోపలికి ఇలా దూచి ప్రెస్ చేయాలి నెక్స్ట్ వచ్చేసి నేను మీకు పాపిడి బిళ్ళలు చూపించబోతున్నాను సో ఈ పాపిడి బిళ్ళ వచ్చేసి ఇది గలేరియాలో తీసుకుందాం అనమాట దీన్ని సో దీన్ని గలేరియాలో తీసుకున్నాము ఇంతిస్లో ఒక 750 అలా దీని కాస్ట్ ఇక్కడ వచ్చేసి రాముడు లక్ష్మణుడు సీత ఉందన్నమాట అలాగే కింద కంప్లీట్గా ఇలా స్టోన్స్తో వచ్చింది పైన కూడా క్యూట్ క్యూట్గా జస్ట్ ఇంత అంటే లెంత్ ఎక్కువ లేదు జస్ట్ చిన్న పాపిడి బిళ్ళని ఇలా స్టోన్స్ వచ్చేసి డిఫరెంట్ డిఫరెంట్గా వచ్చింది ట్రెడిషనల్ వేర్ మీదకి చాలా బాగుంటుంది పక్కగా ట్రై చేయాలి మీరైతే ఇది దీన్ని వచ్చేసి సేమ్ గలేరియాలోనే కుషల్స్తో తీసుకున్నాము ఇది చాంద్ మోడల్ టైప్లో ఉంటుంది జస్ట్ ఒక జస్ట్ నార్మల్ పింక్ స్టోన్లా వచ్చింది అలాగే కంప్లీట్ స్టోన్ మోడల్ అనమాట పైన నుంచి కింద వరకు పైన బేస్ కూడా చాలా సన్నగా ఉంటుంది కానీ చూడడానికి అయితే బాగుంటుంది ప్లెజెంట్గా నార్మల్గా పఫ్స్ పెడతాం కదా పఫ్స్ పైకి ఇది జస్ట్ ఇలా సింపుల్గా అయితే పెట్టుకుంటే చాలా బాగుంటుంది ఇది ఇంకొక మోడల్ కాకపోతే ఇక్కడ నార్మల్గానే కింద ముత్యాల్లా టైప్లో వచ్చాయి అలాగే పింక్ స్టోన్ వచ్చింది ఇందాక ముందు వాటికి చూపించిన దాని కూడా పింక్ స్టోన్ కంప్లీట్ చాంద్ మోడల్ కాదు కానీ ఒక హాఫ్ మూన్ టైప్ లాగా వచ్చింది అలాగే పైన వచ్చేసి పైన కూడా కంప్లీట్ ఇలాగే స్టోన్స్ వచ్చాయి అనమాట స్లైట్ లీవ్స్ లాగా ఆ షేప్లో వచ్చాయి ఇది కూడా అమీర్పేట్ వైలెట్ అండ్ పర్పుల్లో తీసుకున్నాము ఒక 1000 అలా పడింది దీని కాస్ట్ మీరు అనుకోవచ్చు మేము అన్నిసార్లు గలేరియా ఎందుకు వెళ్తున్నాము ఇంకా అమీర్పేట్లో ఇంకా వైలెట్ అండ్ పర్పుల్లోనే తీసుకుంటున్నామని ఇంకా చాలాసార్లు వెళ్ళాం షాపింగ్ గలేరియాలోనే ప్రతిదీ ఆల్మోస్ట్ ఐటమ్ తీసుకునేది అన్ని అక్కడే అనమాట ఇప్పుడు మీకు చూపించేది మాతాపట్టి ఇది 2-in-1 మోడల్ అనమాట దీన్ని నెక్లెస్లా వాడుకోవచ్చు అలాగే మాతాపట్టిలో కూడా వాడుకోవచ్చు ఈ మాతాపట్టి మొత్తం కంప్లీట్గా రెడ్ టెంపుల్ స్టోన్స్ లాగా వచ్చాయి అలాగే కింద గుత్తులు గుత్తులుగా ఇలా వచ్చాయనమాట అలాగే ఇప్పుడు మీకు ఇక్కడ చూపిస్తున్నాను కదా దాన్ని డిటాచ్ చేసేస్తే మనం దాన్ని నార్మల్ నెక్లెస్గా వాడుకోవచ్చు లేదు అంటే అది ఉంటే మాత్రం దీనిలాగా వాడుకోవచ్చు మాతాపట్టిలాగా ఇది కంప్లీట్ వెండి అనమాట వెండి పైన ఇలా గోల్డ్ కోటింగ్ వచ్చింది దీని కాస్ట్ 11,000 ఇప్పుడు నేను మీకు వడ్రాణం చూపించబోతున్నాను దీంతో పాటు సెట్ కూడా వచ్చిందనమాట సో ఈ సెట్ ఇంకా ఈ వడ్రాణం అన్నీ కలిపి 3,000కే వచ్చాయి ఇది వచ్చేసి అమీర్పేట్లో తీసుకున్నాను అమృత్ పర్ల్స్ అండ్ జ్యువెలర్స్ దగ్గర తీసుకున్నాను ఇది సో ఇది ఇప్పుడు దీంట్లోనే దీనికి నార్మల్గానే పాపిడి బిల్ల కూడా వచ్చింది సేమ్ అన్నీ సేమ్ డిజైన్ కింద ఇలా ముత్యాలుగా వచ్చి స్టోన్స్ ఇలా ఇలా నార్మల్గా స్టోన్స్లో వచ్చి ఇంకా పింక్ స్టోన్ వచ్చేసి మధ్యలో వచ్చింది ఇంకా సేమ్ ఈ వడ్డానం కలర్ కాంబినేషన్తోనే అనమాట ఈ పాపిడి బిళ్ళ ఈ వడ్డానం అలాగే ఇయర్ రింగ్స్ కూడా చూపిస్తాను ఇయర్ రింగ్స్ కూడా ఇయర్ రింగ్స్ చూడండి సేమ్ అన్ని సెట్కి తగ్గట్టు అన్నీ వచ్చాయన్నమాట 3,000కి సో చాలా చూడ్డానికి కూడా బాగానే ఉన్నాయి అంత నా మరీ బ్యాడ్గా ఏం లేవు క్వాలిటీ కానీ పర్లేదు అంటే ఆ రేట్కి వర్త్ఫుల్ అనిపించింది ఇది కమ్మలు సేమ్ ఇంకా డిజైన్ ప్రతి ఒక్క దాని మీద డిజైన్ వచ్చేసి ఆల్మోస్ట్ సేమ్ ఉంది వీటితో పాటు ఒక షార్ట్ చైన్ అలాగే లాంగ్ చైన్ కూడా ఇచ్చారు సో ఇది వచ్చేసి షార్ట్ చైన్ అనమాట
सो इदी शॉर्ट चेन దీనికి కూడా గ్రీన్ స్టోన్స్ అలా ఉన్నాయి మధ్య మధ్యలో కింద ఇలాగే ముత్యాలు వచ్చే హ్యాంగింగ్స్ లాగా అలాగే ఒక పింక్ స్టోన్ అలాగే ఇలా చైన్ డిజైన్ వచ్చేసి ఇలా లీవ్స్ లాగా చిన్న చిన్న లీవ్స్ లాగా ఇలా ఇలా ఇచ్చారు సేమ్ ఇదే షార్ట్ చైన్ లాంగ్ చైన్ కూడా ఇచ్చారు సేమ్ డిజైన్ అన్ని సేమ్ కాకపోతే లాంగ్ గా ఉంటుంది लॉकेट गुड़ा सेम इप्पुडु नेनु चूपिंचबोये पट्टीलु ऑलरेडी अर्थम अयिपोयिंदि साउंड विने ఇవి వచ్చేసి కరెక్ట్ గా ఎక్కడ ఎంత కాస్ట్ పడిందో తెలియదు కానీ ఇక్కడ దగ్గరలోన మారోడి షాప్ లో తీసుకున్నాను ఇవి వచ్చేసి సమ్ ఏంటి మెటల్ ఈ మెటల్ ఏంటో కూడా సరిగ్గా ఐడియా లేదు హీట్ ని అబ్జార్బ్ చేస్తుందని చెప్పేసి చెప్పారన్నమాట దీని కాస్ట్ కూడా 300 400 ఆ రేంజ్ లో ఉంది సౌండ్ అయితే బాగా వస్తుంది వినిపిస్తుందా ఈ పట్టీలు వచ్చేసి యాంటిక్ జ్యువెలరీ అన్నమాట ఇవి కూడా కుషల్స్ లోనే తీసుకున్నాను దీని ప్రైస్ వచ్చేసి 800 అలా పడింది కంప్లీట్ పింక్ इंका वाइट स्टोन तो इला कंप्लीट पट्टील तो इच्छार वीडियो कच्चे लाइक चेंडी कमेंट चेंडी ना चैनल सब्सक्राइब चेसुकोवडम मात्रम मर्चिपोकंडी थैंक्स फॉर वाचिंग।